హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్ అనుష తెలంగాణ యూట్యూబ్ బ్లాగ్కి స్వాగతం అండి. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? నేను చాలా బాగున్నాను. మీరు ఎలా ఉన్నారో నాకు కామెంట్స్లో చెప్పండి. సో మీరు కూడా బాగుండాలని కోరుకుంటున్నాను. ఈరోజు మన బ్లాగ్ వచ్చేసి ఏంటి అంటే హైకప్స్ ఛాలెంజ్ అండి. సో మన సబ్స్క్రైబర్లో ఒకరు ఈ ఛాలెంజ్ ఇచ్చారండి, కామెంట్ చేశారు చేయండి అని. సో స్పైసీ ఫుడ్ ఛాలెంజ్ అండి. ఓకే, సో ఈరోజు నా బ్లాగ్ వచ్చేసి స్పైసీ ఫుడ్ మీద చేస్తున్నాను. సో ఫన్ ఉంటుందండి, ఎవరు వీడియో స్కిప్ చేయకుండా చూడండి లాస్ట్ వరకు, ఓకేనా? అండ్ ఫస్ట్ టైం వీడియో ఎవరైనా చూసినట్లయితే ఫ్రెండ్స్ వెంటనే సబ్స్క్రైబ్ చేసేసుకోండి. పక్కనే బెల్ బటన్ వస్తుంది, దాన్ని ట్యాప్ చేస్తే 3 ఆప్షన్స్ వస్తాయి. అందులో ఆల్ క్లిక్ చేసినట్లయితే నేను ఎప్పుడు వీడియో చేసిన ఫ్రెండ్స్ మీకు నోటిఫికేషన్ వచ్చేస్తుంది. సో ఇంకెక్కువ లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. సో నేను ఈరోజు ఆ స్పైసీ ఫుడ్ ఏం తీసుకున్నాను అనేది చూపిస్తాను. సో చూడండి, స్పైసీ ఫుడ్. ఓకే, ఇక్కడ నేను కారం రైస్ తీసుకున్నానండి. మనకి స్పైసీ అనగానే గుర్తొచ్చే వాటిలలో గ్రీన్ చిల్లీ ఒకటి ఉన్న కారం కదా ఎక్కువగా. సో నేను ఈరోజు కారం రైస్ తీసుకున్నానండి. ఇది చాలా కారం, అంటే కారం ఎక్కువ ఉంటుందండి స్పైసీగా. సో అండ్ మిర్చి. ఓకే, ఇది అండి నేనైతే ఛాలెంజ్ అనేది తీసుకొని చేస్తున్నాను. సో ఫినిషింగ్ ఇది ఎండ్ అయిపోయేసరికి ఛాలెంజ్ విన్ అవుతానా లేదన్నా చూద్దాం. సో ఇంకొకటి ఏంటంటే వీడియో మొత్తం ఈ బౌల్లో ఉన్న రైస్ ఫినిష్ అయ్యే వరకు నేను వాటర్ అనేది తీసుకోనండి. ఓకే, ఫినిష్ అయిపోయిన తర్వాత వాటర్ తీసుకుంటాను. ఇందులో మనం కారం రైస్ అనేది అప్పుడప్పుడు తింటూ ఉంటాం కదా, ఎప్పుడైనా నోరు బాగోలేనప్పుడు కానీ ఎప్పుడైనా లైక్ ఏదైనా కోల్డ్ వచ్చినప్పుడు తింటూ ఉంటాము కదా. సో అప్పుడు మనం ఎక్కువ ఆయిల్ కానీ నెయ్యి కానీ వేసుకుంటాము. సో ఇందులో తక్కువ ఆయిల్ కొంచెమే వేసానండి. సో కారం ఎక్కువ కలిపాను. ఇంకా ఎక్కువ లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాము. సో స్టార్ట్ చేస్తున్నాను. నిజంగా ఇది ఫస్ట్ టైం నాకు కారం అన్నం తినాలంటే భయం వేస్తుంది. ఎందుకంటే ఎప్పుడు ఇష్టమే, అప్పుడప్పుడు తింటా ఉంటా, కానీ ఈరోజు తక్కువ ఆయిల్ కారం ఎక్కువ కదా అందుకని. సో ఇంకా ట్రై చేసేద్దాం. కారం సూపర్గా, అంటే రియల్గా చాలా కారం ఉందండి. అమ్మో, నేను ఎంత ఉంటుంది అనుకోలే. మీకు నా ఫేస్లోనే అర్థమైపోయి ఉంటుంది. ఒక్క స్పూన్కేనా అనుకుంటున్నారు, ఒక్క స్పూన్కే ఉంది. నేను ఇది ఎక్కువ కారం ఉంటుందో ఉండదో అనుకున్నా, అందుకే ఇవి కూడా పెట్టుకున్నానండి. కానీ బాగానే ఉంది, కానీ ట్రై చేస్తాను. ఫినిష్ అయితే చేద్దాం, డెఫినెట్గా ఫినిష్ చేయాలని కోరుకుంటున్నా. అమ్మో, ఫుల్ ఆఫ్ స్పైస్ అండి. సో ఇది కూడా తిందాం. దేవుడా దేవుడా, మా ఫ్రెండ్స్ చాలా కారంగా ఉంది. మీరైతే నా సబ్స్క్రైబ్ చేసుకోని వాళ్ళు ఎవరైనా ఉంటే వెంటనే సబ్స్క్రైబ్ చేసేసుకోండి అండ్ సపోర్ట్ చేయండి ప్లీజ్. చాలా కారం ఉందండి. ఇంతవరకు వాటర్ కూడా తాగలేదు. సో అండి
అమ్మ ఫుల్ స్పైసీ ఉంది ఫ్రెండ్స్. మొత్తానికి ఫినిష్ చేసేసా. ఓకే అయిపోయాను. ఛాలెంజ్ అయితే యాక్సెప్ట్ చేసి విన్ అయిపోయానండి. సో ఫినిష్ చేశాను. నేను ఇవి ఎందుకు తీసుకున్నానంటే మిర్చి వచ్చేసి ఇది స్పైసీ ఎక్కువ ఉండదేమో, ఒకవేళ ఉండకపోతే తిందాం అనుకున్నాను. లిటరలీ ఇది చాలా స్పైసీగా ఉంది, మీకు నా ఫేస్లో అర్థమైపోయి ఉంటుంది. ఓకే ఓకే ఫ్రెండ్స్, ఈ బ్లాగ్ అనేది ఇంతటితో ఎండ్ చేసేస్తున్నాను. మళ్ళీ రేపటి బ్లాగ్లో మేము ముందుకు వస్తాను. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఓకే ప్లీజ్ సపోర్ట్ చేయండి. ఓకే బాయ్ ఫ్రెండ్స్.